नमस्ते अंडी वेलकम टू आर्के कलेक्शंस अंदर चला बहुत कदमी सो मैं चला बहुत एवरीडे सो आर्के कलेक्शंस ब्यूटीफुल कलेक्शंस वॉचना कदमी अंडोज एपिसोड मनम चूडबो कलेक्शंस सो लेटेस्ट विस्कोस जॉर्जेट सारीस कलेक्शंस अंडी स्पेशल बादला सारी वीविंग तो सो ब्यूटीफुल पैटर्न्स सो प्रीवियस एपिसोड मैं कलेक्शंस वॉचा अभी मन को टू कलर कॉम्बिनेशन चूसा मे अंदर बच्चाई अंसारे चाल मंद टू शेड्स मन को सिंगल कलर कांबिनेशन कावाली अगर सो ई सारी मैं अभी सिंगि कलर कांबिनेशन तो अभी कलर कांबिनेशन तो उ इला टू शेड्स का अलग इंकोक टू शेड्स उजैन ऐडी सो ब्यूटिफुल पैटर्न इवे कंप्लीट मन को फंक्षन अकेशन वैज यंगस्टर्स नीचे एवरकना चाला बहुत इतनी कंप्लीट जॉर्जेट फैब्रिक उ चाला लाइट वेट उ स्पेशल बाबला जरी वीविंग तो हाईलाइट होती है सो आ डिजाइन एला उ कलर कांबिनेशन अभी मैं एपिसोड वाचा सो इलांट ब्यूटिफुल कलेक्शन मेरीका मोर कलेक्शन वाचाले तक मैं ब्रांस विजिटी अलगें मैं यूट्यूब झानल क्रोतर चूसते सो प्लीज़ सब्सक्राइब चुस्को इलांट लेटेस्ट अं ट्रेंड वैरईटी अपड़की अपडेटेड उड़ो सो ईक आ कलेक्शन वाचे मुझे इंकोक ब्यूटिफुल फैब्रिक इधी मन को कंप्लीट डोला सिल्कनामें सो ब्यूटिफुल ग्रीन कांबिनेशन सो सारी अच्छे चाल बहुत इध मन को टू शेड्स उन्मा विथ कॉन्ट्रास्ट अच्छे मन की ग्रेयिश ब्लू शेड तो कॉन्ट्रास्ट बॉर्डर अने हाईलाइट होती अंटे बॉर्डर्स अभी ट्रेडिशनल बॉर्डर्स मन को सारी मेत मन को फैंसी इधी सॉफ्ट डोला सिल्क फैब्रिक सारी कॉस्ट मन की सो 2160 रुपीस चाला बहुत चाला लाइट वेट अन्ट फैब्रिक कंप्लीट फॉलिंग फैब्रिक उ सिल्की फैब्रिक उ सो चूसा कदमी षेड अने अं मु शोल्डर बॉर्डर पैटर्न एला उ सो सिंपल बॉर्डर जस्ट 4 इंचेस बॉर्डर सो ये ग्रेयिश ब्लू शेड तो उंटुंदी सो पैन मन को चिन्न लाइन्स इक्कड़ मन को वेव स्टाइल पैटर्न तो उंटुंदी अदि कूडा मन गोल्ड जरी वीविंग तो तीसुकुन्नाम इदि मन को शोल्डर बॉर्डर सारी अंत मन को मिडिल पार्ट सो ई ब्लू ग्रीन मिक्स्ड शेड तो उंटुंदी इलागा लाइक एला अंटे शिबोरी पैटर्न अन्नमाट बट शिबोरी स्टाइल एला उंटुंदी नार्मल गा बंचेस बंचेस गा चूस्तुंटाम बट इक्कड़ एंटंटे ओक रो कॉम्बिनेशन्स लागा उंटुंदी सो इलागा मन को ब्लू ग्रीन शेड तो इला मन को मिडिल पार्ट अंत हाईलाइट अवुतुंदि किंद मन को ब्यूटिफुल जरी बॉर्डर कंप्लीट फ्लोरल डिजाइन्स तो तीसुकुन्नामंडि पैन अंत मन को फ्लोरल डिजाइनर बॉर्डर की किंद वेव बॉर्डर तीसुकुन्नाम इदि मन को कॉन्ट्रास्ट अयिते ग्रेयिश ब्लू कलर कांबिनेशन विथ गोल्ड जरी वीविंग तो हाईलाइट अवुतुंदि इदंता मन को किंद बॉर्डर पैटर्न अंड दीनिकि पल्लू इला ब्यूटिफुल प्रिंटेड पल्लू विथ मन को जरी लाइन्स तो इदि दादापु ओक 1 मीटर वरकु हेवी पल्लू पार्ट उंटुंदि इदच्चि मनकु पल्लू डिजाइन सो ब्लौज मन विधंगा कॉन्ट्रास्ट ब्लौज उंटुंदी सो चिन्न चिन्न बुटास तो इलागा ब्लौज हाईलाइट अवुतुंदी सारी कॉस्ट 2160 रुपीस इदच्चि मनकु प्योर डोला सिल्क अंडि सो चाला शाइनीगा चाला बागुंटुंदी फंक्षन्स पार्टी वेयर्स कूडा मीरु यूज चेसुकोवच्चु वीटिलो कूडा चाला डिफरेंट कलेक्शन्स उन्नायंडि इलागे प्लेन नुंचि मीकु स्टार्ट अवुतू फ्लोरल डिजाइन्स कानी सो कोंचेम फ्यान्सी प्रिंट्स कानी चाला डिफरेंट कलेक्शन्स उन्नायि मीरु ओकसारि स्टोर विजिट अयिते इंका डिफरेंट कलेक्शन्स वाच चेसि पर्चेस चेसुकोवच्चु इदैते मनकु सिंगल कलर कांबिनेशन अंडि అండ్ ఈ రోజు కలెక్షన్స్ మీకు చెప్పాను కదండి సో విస్కోస్ జార్జెట్ శారీస్ కలెక్షన్స్లో సింగిల్ షేడ్స్ ఓన్లీ సింగిల్ కలర్ కాంబినేషన్స్ సో వాటిలోని సో ఫస్ట్ కలర్ కాంబినేషన్ కూడా సో మంచి బ్రైట్ అండ్ డార్క్ చాక్లెట్ బ్రౌన్ షేడ్ అండి బ్యూటిఫుల్ కలర్ కాంబినేషన్ చాలా బ్రైట్ కలర్ అండ్ దీనికి బ్లౌజ్ మనకి ఇలాగ మెరూన్ షేడ్తో అంటే పింకిష్ కలర్ పింక్ మెరూన్ షేడ్ మిక్స్ ఉంటుంది కొంచెం సీక్వెన్స్ వర్క్ అండ్ థ్రెడింగ్ వర్క్తో కాంట్రాస్ట్ బ్లౌజ్ అన్నమాట సో శారీ అయితే మనకి ఇలా ఉంటుంది శారీ కాస్ట్ వచ్చి కూడా మనకి ఇది 1100 రూపీస్ అండి ఒకసారి శారీ ఓవరాల్ లుక్ కూడా ఎలా ఉందో చూద్దాం సో చూసినా కదండి కలర్ షేడ్ అయితే బ్రైట్ కలర్ అండి బ్యూటిఫుల్ కాంబినేషన్ శారీ మనకు కంప్లీట్గా జార్జెట్ ఫ్యాబ్రిక్ మీద ఉంటుంది ఫాలింగ్ అండి కంప్లీట్గా ఫాలింగ్ ఏజ్ వాళ్ళు ఏంటంటే యంగ్స్టర్స్ నుంచి మీకు ఏజ్ వాళ్ళకైనా చాలా బాగుంటుంది మంచి కంఫర్టబుల్ మెటీరియల్ సో ఫంక్షన్స్కి అకేషన్స్కి 1000 రేంజ్లో మీరు పెట్టుబడులకు ఏదైనా చూస్తున్నా కూడా ఇది మీకు ప్రిఫర్ చేసుకోవచ్చు అండి చాలా బాగుంటుంది అండ్ ముందుగా షోల్డర్ బోర్డర్ అయితే మాత్రం సో పైన ఏంటంటే మనకు బాదాం షేప్ బోర్డర్ అండి దీనికి ఒక చిన్న ఫ్లవర్ బోర్డర్ కూడా తీసుకుంటూ ఇలాగ షోల్డర్ బోర్డర్ అంతా కూడా హైలైట్ అవుతుంది శారీ మిడిల్ పార్ట్ అంతా కూడా ఏంటి అంటే మనం ఇలాగ ఒక లీవ్ స్టైల్ లాగా ఉండే ఒక ఫ్లవర్ బుటీ అనేది తీసుకున్నామండి అది కూడా మనం బాదలా జరీతోనే ఉంటుంది సో బ్యూటిఫుల్ ఫ్లవర్ బుటాస్ అంతా కూడా హైలైట్ చేసుకున్నాం అండ్ కింద బోర్డర్
సో కింద బోర్డర్ కూడా మనకు బ్యూటిఫుల్ బోర్డర్. సో పైన మనకు టెంపుల్ వర్క్ ఉంటుంది, ఫ్లోరల్ డిజైనరీ బోర్డర్ అనేది తీసుకున్నామండి. ఇది కూడా కంప్లీట్గా బాదల జరీతోనే ఉంటుంది. అండ్ పళ్ళు అనేది కూడా దీనికి సపరేట్గా ఏమి ఉండదండి, పళ్ళు పార్ట్ సేమ్ అలాగే రన్నింగ్ అవుతూ ఎండ్ ఆఫ్ ది పళ్ళు అనేది టజల్స్ అనేది మాత్రం హైలైట్ చేసుకున్నాం. బట్ దీనికి ఏంటంటే ఇలాగ మెరూన్ పింక్ మిక్స్డ్ షేడ్తో ఉండి ఒక బ్యూటిఫుల్ జార్జెట్ బ్లౌజ్. సో దీంట్లో ఏంటంటే కంప్లీట్గా మనం గోల్డెన్ కలర్ కాంబినేషన్ సీక్వెన్స్ వర్క్ అలాగే థ్రెడింగ్ వర్క్ మిక్స్ చేసుకుంటూ ఇలాగ బ్లౌజ్ అనేది డిజైనర్ బ్లౌజ్ ఉంటుంది. అండ్ ఈ బ్యూటిఫుల్ శారీ కాస్ట్ వచ్చి కూడా మనకి ఇది 1100 రూపీస్ ఓన్లీ. అండ్ ఈ శారీస్తో కూడా కలర్ చార్ట్ అవైలబుల్ ఉందండి. సో కాంబినేషన్స్ కూడా ఏంటంటే, సో నెక్స్ట్ బ్యూటిఫుల్ కలర్ రెడ్ శారీ అండి, విత్ కాంట్రాస్ట్ బ్లౌజ్ వచ్చి మనం యెల్లో కలర్ కాంబినేషన్ తీసుకుందాం. అండ్ మంచి బ్రైట్ పర్పుల్ కలర్ కాంబినేషన్ శారీకి రెడ్ కలర్ కాంబినేషన్తో కాంట్రాస్ట్ బ్లౌజ్, అండ్ బ్యూటిఫుల్ అండ్ బ్రైట్ పింక్ కలర్ కాంబినేషన్ శారీకి బ్లూ కలర్ కాంబినేషన్తో కాంట్రాస్ట్ బ్లౌజ్. శారీ కాస్ట్ 1100 రూపీస్. నెక్స్ట్ డిజైన్ కూడా ఎలా ఉందో చూద్దాం. నెక్స్ట్ డిజైన్ అండి సేమ్ ఇది మనం విస్కోస్ జార్జెట్స్ శారీ కలెక్షన్స్లోనే తీసుకున్నాం. ఇది కూడా మనకు సింగిల్ కలర్ కాంబినేషన్ అండి. అండ్ ఈ బ్యూటిఫుల్ శారీ కాస్ట్ కూడా మనకి ఇది 1100 రూపీస్ ఉంది. సో మంచి డార్క్ గ్రీన్ షేడ్ అండి, బ్యూటిఫుల్ గ్రీన్ కలర్ కాంబినేషన్ తీసుకున్నాం. సో పై బోర్డర్ స్టైల్ ఎలా ఉంటుందంటే బ్యూటిఫుల్ లోటస్ ఫ్లవర్ డిజైనరీ బోర్డర్ అండి. సో కంప్లీట్గా మనం బాదల జారీ వీవింగ్తో తీసుకున్నాం, గోల్డెన్ కలర్ కాంబినేషన్ ఉంటుంది. సో బ్యూటిఫుల్ లోటస్ ఫ్లవర్స్తో సో బ్యూటిఫుల్ బోర్డర్ అండి. ఇది మనకు షోల్డర్ బోర్డర్ ఉంటుంది. శారీ మిడిల్ పార్ట్ అంతా కూడా ఏంటంటే ఇలా ఒక వేవ్ స్టైల్ డిజైన్. ఇది కూడా మనం జరీ వీవింగ్తో హైలైట్ చేసుకుంటూ జార్జెట్ మీద ఇలాగ మనకు ఈ గోల్డెన్ జరీ వీవింగ్తో ఇలాగ వేవ్ ప్యాటర్న్ అంతా కూడా మిడిల్ పార్ట్లో హైలైట్ అవుతుంది. అండ్ దీనికి కింద తీసుకున్న బోర్డర్ కూడా మనకి ఇలాగే సో బ్యూటిఫుల్ బోర్డర్, సో లోటస్ ఫ్లవర్స్ డిజైనరీ బోర్డర్ తీసుకున్నాం. సో కొంచెం దాదాపుగా 5 to 5 inches వరకు ఉంటుందండి. కంప్లీట్గా గోల్డెన్ కలర్ కాంబినేషన్ ఉంటుంది. అండ్ దీనికి పళ్ళు అంటూ సపరేట్గా ఏమి ఉండదండి, ఎండ్ ఆఫ్ ది పళ్ళు కూడా క్యూట్ టజల్స్ అనేది హైలైట్ అవుతుంది. బట్ దీనికి గ్రీన్ కాంబినేషన్ శారీకి మనం కాంట్రాస్ట్ బ్లౌజ్ ఏంటి అంటే మనం రెడ్ కలర్ కాంబినేషన్తో హైలైట్ చేస్తాం. సో బ్యూటిఫుల్ రెడ్ కలర్ కాంట్రాస్ట్ బ్లౌజ్. సో దీంతో కూడా మనకు గోల్డెన్ కలర్ సీక్వెన్స్ వర్క్ థ్రెడింగ్ వర్క్తో సో ఇలాగ మనకు బ్లౌజ్ కూడా హెవీ బ్లౌజ్ ఉంటుంది. అండ్ ఈ శారీ కాస్ట్ వచ్చి కూడా మనకి ఇది 1100 రూపీస్ ఓన్లీ అండి. సో చాలా బాగుంది కదండి శారీ. అండ్ ఈ శారీస్లో కూడా ఇలాగే మంచి బ్రైట్ కలర్ చార్ట్ అవైలబుల్ ఉంది. సో నెక్స్ట్ బ్యూటిఫుల్ కలర్ కాంబినేషన్, సో మంచి డార్క్ వైన్ కలర్ కాంబినేషన్ శారీ అండి. శారీ వైన్ కలర్ విత్ ఎల్లో కలర్ కాంబినేషన్తో కాంట్రాస్ట్ బ్లౌజ్, అండ్ బ్యూటిఫుల్ బ్రైట్ పింక్ కలర్ కాంబినేషన్ శారీకి డార్క్ నావీ బ్లూ కలర్ కాంబినేషన్తో కాంట్రాస్ట్ బ్లౌజ్ ఉంటుంది. సో మంచి స్కై బ్లూ కలర్ కాంబినేషన్ శారీ అండి విత్ మనకు పింక్ కాంట్రాస్ట్ బ్లౌజ్ అనమాట. అలాగే నెక్స్ట్ బ్యూటిఫుల్ కలర్ డార్క్ లెవెండర్, వీనికి మనం సో ఇది మనకు పింక్ అంటే ఇది ఒక డిఫరెంట్ పింక్ అండి, చాలా బ్రైట్గా ఉంటుంది. సో దాంతో మనకు కాంట్రాస్ట్ ఉంటుంది. అలాగే నెక్స్ట్ బ్యూటిఫుల్ కలర్ రెడ్ కలర్ కాంబినేషన్ శారీ అండి. దీనికి మనం కాంట్రాస్ట్ బ్లౌజ్ వచ్చి మనం డార్క్ గ్రీన్ కలర్ కాంబినేషన్తో హైలైట్ చేసుకున్నాం. శారీ కాస్ట్ కూడా మనకి ఇది జస్ట్ 1100 రూపీస్. నెక్స్ట్ డిజైన్ కూడా ఎలా ఉందో చూద్దాం. సో నెక్స్ట్ వెరైటీ సేమ్ అండి, సేమ్ మనకు విస్కోస్ జార్జెట్స్లోనే. సో ఇంకొకటి సింగిల్ షీట్స్, ఇవన్నీ కూడా మనం సింగిల్ కలర్ కాంబినేషన్స్ అంటే ఇంతకుముందు అంటే ప్రీవియస్ ఎపిసోడ్లో అంతా కూడా మనం డబుల్ కలర్ కాంబినేషన్స్లో తీసుకున్నాం. ఏంటంటే ఈసారి అంతా కూడా మనకు సింగిల్ కలర్ షేడ్స్ అండి అన్నీ కూడా. సో శారీ కాస్ట్ కూడా మనకి ఇది 1100, డార్క్ నావీ బ్లూ కలర్ కాంబినేషన్ శారీ అండి. సో ముందుగా షోల్డర్ బోర్డర్ కూడా ఇలాగ బ్యూటిఫుల్ టర్నింగ్ క్రీపర్ డిజైనరీ బోర్డర్ అనేది హైలైట్ చేసుకున్నామండి విత్ టెంపుల్ బోర్డర్తో ఇలాగ బాద్లా జరి వీవింగ్తో హైలైట్ అవుతూ ఇదంతా కూడా మనకు షోల్డర్ బోర్డర్ ఉంటుంది. సో శారీ అంతా కూడా ఏంటంటే డార్క్ నావీ బ్లూ షేడ్, చాలా క్యూట్గా ఉండే ఒక చిన్న ఫ్లవర్ బంచ్ అనేది మనం బుట్టాలాగా తీసుకుంటూ విత్ మనకు డిఫరెంట్ ఆల్టర్నేట్ పోర్షన్స్తో మనకు మిడిల్ పార్ట్ అంతా కూడా హైలైట్ అవుతుంది. అది కూడా మనం గోల్డ్ జరీ వీవింగ్తోనే తీసుకున్నామండి. ఇదంతా కూడా మనకు మిడిల్ పార్ట్. అండ్ ఏదైతే మనం షోల్డర్ బోర్డర్ తీసుకున్నామో సేమ్ బ్యూటిఫుల్ బోర్డర్ కూడా మనకు కింద బోర్డర్ ఉంటుంది, టర్నింగ్ క్రీపర్ డిజైనర్ బోర్డర్. ఇది వచ్చి మనకు కింద బోర్డర్ ప్యాటర్న్. అలాగే దీనికి పళ్ళు అంటూ కూడా సపరేట్గా ఏమి ఉండదండి. సో శారీ అంతా కూడా ఇలాగే రన్నింగ్ ఉంటుంది, ఎండ్ ఆఫ్ ది పళ్ళు క్యూట్ థ్రెడింగ్ టజల్స్. అండ్ దీనికి బ్లౌజ్ కూడా మనం కాంట్రాస్ట్ వచ్చి మనకు ఎల్లో కలర్ కాంబినేషన్ విత్ మనకు బ్యూటిఫుల్ థ్రెడింగ్ వర్క్ సీక్వెన్స్ వర్క్తో ఇలాగ బ్లౌజ్ కూడా మనకి ఈ విధంగా కాంట్రాస్ట్ ఉంటుంది. చాలా బాగుంది కదండి హెవీ బ్లౌజ్. అండ్ ఈ శారీ కాస్ట్ విత్ మనకు డిజైనర్ బ్లౌజ్ జస్ట్ 1100 రూపీస్ ఉన్నాయి అండి. సో మంచి బ్రైట్ కలర్ బ్యూటిఫుల్ డార్క్ నావీ బ్లూ షేడ్. అండ్ ఈ శారీస్లో కూడా ఇలాగే కలర్ చార్ట్ అన్నీ కూడా బ్రైట్ కలర్ చార్ట్ అండి. సో నెక్స్ట్ వచ్చి మనం చాక్లెట్ బ్రౌన్ కలర్ విత్ మనకు పింక్ షేడ్తో కాంట్రాస్ట్ అనమాట.
అలాగే మంచి రెడ్ కలర్ కాంబినేషన్ శారీకి ఎల్లో కలర్ కాంబినేషన్తో సో కాంట్రాస్ట్ బ్లౌజ్ ఉంటుంది. అలాగే ఇంకొక కలర్ మనం పింక్ కలర్ కాంబినేషన్ శారీకి డార్క్ నావీ బ్లూ షేడ్తో కాంట్రాస్ట్ బ్లౌజ్. శారీ కాస్ట్ మనకి ఇది 1100 రూపీస్. నెక్స్ట్ డిజైన్ కూడా ఎలా ఉందో చూద్దాం. సో నెక్స్ట్ వెరైటీ, సో మీకు చెప్పాను కదండి టూ కాంబినేషన్స్లో కూడా ఇంకొక డిజైన్ యాడ్ చేశానని. సో అది మనకు రెడ్ అండ్ బ్లాక్ కలర్ కాంబినేషన్. శారీ కాస్ట్ వచ్చి మనకి ఇది 1130 రూపీస్. ఫ్యాబ్రిక్ అయితే కూడా సేమ్ అండి, ఇది మనకు విస్కోస్ జార్జెట్ ఫ్యాబ్రిక్ అనమాట. సో పై బోర్డర్ స్టైల్ ఎలా ఉంటుందంటే కంప్లీట్గా మనం ఫ్లోరల్ డిజైన్స్తో తీసుకున్నామండి. ఎండ్ ఆఫ్ ది మనకు లీఫ్ టెంపుల్ బోర్డర్తో ఇలాగ షోల్డర్ బోర్డర్ ఇంత కూడా బాదలా జరివింతో హైలైట్ అవుతుంది. శారీ ఇంత కూడా మనకు క్యూట్గా ఉండే ఫ్లవర్ బంచెస్, సో జారీ బుటాస్ అనమాట. శారీ దగ్గర దగ్గరగానే శారీ అంతా కూడా ఇలాగే జార్జెట్ ఫ్యాబ్రిక్ మీద మనకు ఈ బాదలా జారీ వీవింగ్తో వీవింగ్ అవుతూ ఇలాగ మనకు మిడిల్ పార్ట్ అంతా కూడా ఉంటుంది. అండ్ దీనికి మనం తీసుకున్న కింద బోర్డర్ కాంట్రాస్ట్ అయితే మనం బ్లాక్ కలర్ కాంబినేషన్ తీసుకున్నామండి. సో ఎలా ఉంటే లైక్ గ్యాప్ బోర్డర్ స్టైల్లో ఉంటుంది. పైన కింద మనకు బ్యూటిఫుల్ బోర్డర్స్ అనమాట, మిడిల్లో ఏంటంటే ఇలాగ ఫ్లోరల్ బోర్డర్ అనేది హైలైట్ అయింది. ఇదంతా కూడా కాంట్రాస్ట్ అండి, బ్లాక్ కాంబినేషన్ తీసుకున్నాం. పళ్ళు అంటూ సపరేట్గా ఏముండదండి, శారీ అంతా కూడా ఇలాగే రన్నింగ్ అవుతూ ఎండ్ ఆఫ్ ది పళ్ళు క్యూట్ థ్రెడింగ్ టజిల్స్. అండ్ దీనికి ఏంటంటే మనం ఆపోజిట్ బ్లౌజ్ వచ్చి మనకు సో బార్డర్ ఎలాగో బ్లాక్ షేడ్ చూసాం కాబట్టి సో ఆ కలర్ కాంబినేషన్తోనే ఉంటుంది. సో చిన్న చిన్న సర్కిల్ బుటాన్స్, సో అది వచ్చి మనకు బ్లౌజ్ ప్యాటర్న్ అండి. సో శారీ కాస్ట్ వచ్చి మనకు ఇది డిజైనర్ బ్లౌజ్తో శారీ మనకు 1130 రూపీస్ ఉంది. సో మంచి రెడ్ అండ్ బ్లాక్ కలర్ కాంబినేషన్. అండ్ ఈ శారీస్లో కూడా కలర్ చార్ట్ అవైలబుల్ ఉంది. సో కాంబినేషన్స్ కూడా ఏంటి అంటే సో నెక్స్ట్ బ్యూటిఫుల్ కలర్ సో పింక్ విత్ మనకు మెహందీ గ్రీన్ కలర్ కాంబినేషన్తో కాంట్రాస్ట్ బ్లౌజ్ కూడా మనకి ఈ విధంగా కాంట్రాస్ట్ ఉంటుంది. శారీ వచ్చి మనకి ఇది లెమన్ ఎల్లో అండి విత్ రామా గ్రీన్ కలర్ కాంబినేషన్తో కాంట్రాస్ట్. సేమ్ మనకు బ్లౌజ్ కూడా కాంట్రాస్ట్ బ్లౌజ్ ఉంటుంది. ఇది వచ్చి మనకు పర్పుల్ కలర్ కాంబినేషన్ శారీకి ఎల్లో కలర్ కాంబినేషన్తో కాంట్రాస్ట్ అండి. అలాగే బ్లౌజ్ కూడా కాంట్రాస్ట్ ఉంటుంది. అండ్ ఇది వచ్చి మనకు లైట్ పారాగ్రీన్ విత్ మనకు డార్క్ పర్పుల్ కలర్ కాంబినేషన్తో కాంట్రాస్ట్ అనమాట. అలాగే పర్పుల్ షేడ్లో ఇంకొక బ్యూటిఫుల్ కలర్ కూడా మనం గ్రీన్ కాంట్రాస్ట్గా తీసుకున్నాం. మంచి పర్పుల్ షేడ్ విత్ కాంట్రాస్ట్ ఇచ్చి మనం గ్రీన్ కలర్ కాంబినేషన్ తీసుకున్నాం. శారీ కాస్ట్ 1130 రూపీస్. సో చూసారు కదండి, సో ఈరోజు ఎపిసోడ్లోని బ్యూటిఫుల్ ప్యాటర్న్స్. సో మీ అందరికీ కూడా బాగా నచ్చుతాయని అనుకుంటున్నాను. సో నచ్చితే లైక్ చేయండి, అలాగే మీ ఫ్రెండ్స్ అండ్ రిలేటివ్స్ కూడా మన వీడియోస్ని షేర్ చేయండి. అలాగే మీరు ఆన్లైన్ షాపింగ్ కూడా చేసుకోవచ్చు అండి. సో మన వెబ్సైట్ అడ్రస్ వచ్చి rkcollections.in అండి. సో మీ ఫ్రీ టైం ఉన్నప్పుడు విజిట్ చేయండి, అన్నీ కూడా బ్యూటిఫుల్ కలెక్షన్స్ అవైలబుల్ ఉంటాయి. సో మీకు సో డోర్ డెలివరీ ఆప్షన్ ఉంటుంది. సో తప్పకుండా మన ఆన్లైన్ షాపింగ్ చేయాలనుకుంటే rkcollections.in వెబ్సైట్ని ఒకసారి విజిట్ చేయండి. స్టోర్స్కి విజిట్ అవ్వాలి అనుకుంటే సో మన బ్రాంచెస్ అడ్రస్ కూడా ఏంటి అంటే సో కొత్తపేట మెయిన్ రోడ్ విక్టోరియా మెమోరియల్ మెట్రో స్టేషన్ పక్కనే ఉంటుందండి మన ఆర్కే కలెక్షన్స్. అలాగే దిల్షుక్ నగర్ కునాక్ థియేటర్ సెకండ్ లైన్లో ఉంటుంది మన ఆర్కే కలెక్షన్స్. అలాగే కేపీహెచ్పి మెయిన్ సర్వీస్ రోడ్ కేపీహెచ్పి మెట్రో పార్కింగ్కి ఆపోజిట్ లైన్లోనే ఉంటుంది మన ఆర్కే కలెక్షన్స్. అలాగే ఇంకొక బ్రాంచ్ మనకు చందనగర్ మెయిన్ సర్వీస్ రోడ్ సో ఖజానా జ్యువెలర్స్ ఆపోజిట్ సెంటర్ పక్కనే ఉంటుందండి మన ఆర్కే కలెక్షన్స్. అన్ని బ్రాంచెస్లో ఆల్ కలెక్షన్స్ మనకు హోల్సేల్ ప్రైజెస్లోనే ఉంటాయి. అలాగే అంటే ఏజ్ వాళ్ళ గ్రూప్కి సంబంధించి ఆ కలెక్షన్స్ అండి. సో పెద్దవాళ్ళకి కాటన్స్ కావాలన్నా, యంగ్స్టర్స్కి డిజైనర్ స్టైల్స్ కావాలన్నా, పట్టు కావాలన్నా, ఫ్యాన్సీ కావాలన్నాక ఇలాగ అన్ని ఏజ్ వాళ్ళకి అన్ని కలెక్షన్స్ అనేది మన బ్రాంచెస్లో అవైలబుల్ ఉంటాయి. తప్పకుండా మన బ్రాంచెస్ని విజిట్ చేయండి. సో నెక్స్ట్ ఎపిసోడ్లో కూడా ఇంకొక బ్యూటిఫుల్ కలెక్షన్స్తో మళ్ళీ కలుద్దాం. కీప్ వాచింగ్, థ్యాంక్ యూ సో మచ్ అండి.